알려주지. 이 세상의 데빌 드래곤의 힘을 감당할 수 있는 사람은 오직 나 하나뿐이다. 으아이, 다이형, 이제 반격해도 돼. 기다려. 던전울프 엔진 파워! 던전울프 소환! 던전울프 팬텀 러쉬! 이게 던전울프의 블라스트 파워인가봐. 방어력이 조금 낮아지긴 했지만 공격력과 속도가 갑자기 올라갔어. 데빌 드래곤, 내 외침에 대답해라. 어서 잠에서 깨어나란 말이다. 시간 낭비하지 말자. 셋이 같이 덤벼. 돌리자 유니콘, 고샤! 제법인데. 너희 나 믿지? 뭐가 떠올랐는지 알겠어. 응. 그럼 온 힘을 다해 부딪혀보자. 나머지는 나한테 맡겨. 좋아. 게임을 마무리할 때가 됐군. 비스트 모나크 다 부숴버려! 블리자드 피닉스 엔진 파워 업! 블리자드 피닉스 소환!